ในช่วงเวลาต่อไปนี้ คุณผู้ฟังจะได้พบกับรายการที่นำความรู้ข่าวสารสาระมากมาย ของชาวพุทธที่ควรรู้ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมทิศโสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้างอย่าร้างวัด คนเซซัดอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่าน ที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม รายการบอกข่าวชาวพุทธในมื้อนี้ เป็นวันจันทร์ที่ 3 เดือนสิงหาคม พุทธศักราช 2569 ดำเนินรายการบอกข่าวชาวพุทธโดยอาตมาภาพ พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ สถานีวิทยุของเฮาตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้เป็นสัปดาห์แรกรายการบอกข่าวชาวพุทธประจำเดือนสิงหาคม เดือน ปี พ.ศ. 2569 ก็เบิดไปแล้ว 7 เดือน ญาติโยม เบิดไปแล้ว 7 เดือน ปีหนึ่งมี 12 เดือน เบิดไปแล้ว 7 เดือน นี่คือวันเวลาที่มันเบิดไป เบิดไป แต่ว่าชีวิตคนเฮาก็บ่ได้หมายความว่ามีอายุยืนยาวต่อไป มันตรงกันข้าม ชีวิตคนเฮามันกลับสั้นเข้า สั้นเข้า เหลือน้อยลง น้อยลง นะ ก็เป็นธรรมชาติอย่างหนึ่งที่มนุษย์เฮา คนเฮา ต้องศึกษาเรียนรู้ นะ ต้องศึกษาเรียนรู้ มื้อนี้ก่อนอื่นต้องขออนุโมทนาบุญกับสถานีวิทยุ ทุกสถานีที่ร่วมลิงก์สัญญาณ รายการบอกข่าวชาวพุทธ ไปออกอากาศในเวลานี้ สถานีวิทยุที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธนี่มีอยู่ทั้งเบิด 15 สถานีวิทยุ ที่ร่วมออนไลน์ สถานีวิทยุที่ร่วมออนไลน์ มันค้นหาบ่เห็นเนาะ อ้าว มื้อนี้ก็ขอบ่ได้เอ่ยชื่อสถานีวิทยุ ระบบมันค้นหาบ่เห็น ทั้งเบิด 15 สถานีวิทยุ บางสถานีอาจจะบ่ได้ออกอากาศ เนื่องจากว่าอยู่ในช่วงปรับปรุง ปรับปรุง เช่น สถานีวิทยุอยู่ในสุพรรณบุรี ยังปรับปรุงเปลี่ยนต้นเสาอากาศ ต้องใช้เวลาจักหน่อย ทั้งนั้นและทั้งนี้ก็ต้องขออนุโมทนาบุญนำเจ้าภาพเจ้าศรัทธา ที่ได้มาร่วมเป็นเจ้าภาพบำรุงสถานีวิทยุ เป็นการต่อลมหายใจให้สถานีวิทยุวัดพิษโสภาราม ก็มีที่แม่ใหญ่เรียนเหมแดง บ้านคำม่วง 100 บาท อันนี้ก็เป็นภาษาอีสานเพิ่นเอิ้นว่าเป็นแม่วัดแม่วา คือค้ำชูบำรุง อุปถัมภ์บำรุงวัดวาอาราม ถวายความอุปถัมภ์บำรุงพระสงฆ์สามเณรวัดพิษโสภารามนี่มาตั้งแต่อาตมาบ่ทันบวช แม่ใหญ่นี่นะ ต่อมาก็มีแม่บุญมา สมสุข บ้านคำกลาง ตำบลสารภี อำเภอโพธิ์ไชย เพิ่นก็มาแจ้งความประสงค์สิถวายซอยงานเผยแผ่พระพุทธศาสนากับสถานีวิทยุเป็นเดือนละ 100 บาท เป็นการซอยค่าน้ำค่าไฟ ต่อมาก็มีคุณอำนาจ อินทรกำธรชัย จากอำเภออู่ทอง บำรุงสถานีวิทยุค่าน้ำค่าไฟ เป็นปัจจัย 1,000 บาท แม่วิไล กุทอง มื้อนี้ก็มาร่วมทำบุญบำรุงสถานีวิทยุ 200 บาท หลวงปู่อุดร หลวงปู่อุดรนี่ก็เป็นแฟนพันธุ์แท้ บำรุงสถานีวิทยุเดือนละ 200 บาทมาหลายปี เป็นหลวงปู่ใจสิง คันเห็นพ่อออกแม่ออกผู้ใดมักฟังเทศน์ฟังธรรม หลวงปู่ก็สิมีรางวัลให้ วิทยุที่ฟังเทศน์ฟังธรรมได้ หลวงปู่ก็สิมอบให้เป็นของขวัญเลยเด้ อันนี้เพิ่นก็สั่งสมบุญของเพิ่นคือกัน หลวงปู่อุดร อันนี้เอิ้นว่าเป็นแฟนพันธุ์แท้อีกรูปหนึ่ง ที่เป็นพระภิกษุในพระพุทธศาสนา มื้อใดที่โอกาสดีๆ หลวงปู่นี่ก็สิเปิดวิทยุ เสียงพอประมาณ ฟังเทศน์ ฟังเทศน์แหละ หลวงปู่นี่ก็สินั่งปฏิบัติฟัง นั่งปฏิบัติธรรม ฟังไปนำ จนว่าจบเรื่องราว นี่คือไอดอลนะโยมนะ โยมเอาเป็นแบบอย่างได้ ญาติโยมพ่อใหญ่แม่ใหญ่ก็มีหลายคนนะ แม่วิไล วงศ์มั่น อยู่บ้านหนองเต่า อำเภอนาตาลนี่ก็อีกท่านหนึ่ง อันนี้เอิ้นว่าเป็นแม่วัดแม่วาคือกัน ถวายความอุปถัมภ์บำรุงมาแต่นมแต่นาน เพิ่นสิใส่ใจในการตื่นขึ้นมาแต่เช้า ร่วมทำวัตรสวดมนต์เช้า พร้อมกับสถานีวิทยุแต่ตี 5 เพิ่นเฮ็ดมาปฏิบัติมานี่หลายปีนะ เพิ่นปฏิบัติมาจั่งซี้หลายปี ยามมื้อแลง ทำวัตรแลงพร้อมกับสถานีวิทยุ เวลา 18 นาฬิกา หลายคนญาติโยมบางคนก็สงสัย เอ้า ทำวัตรสวดมนต์อยู่วัดอยู่บ้าน อยู่บ้านอยู่เฮือนก็ได้ซั่นบ่ อาตมาก็ตอบโยมไปว่า คันโยมทำวัตรได้ก็ได้ คันโยมสวดบ่ได้ก็บ่ได้ ไปสวดอยู่วัดก็บ่ได้คือเก่า คันสวดบ่ได้ อาตมาว่า การทำความดี ทำวัตรสวดมนต์เจริญภาวนา เพิ่นเอิ้นว่าเป็นการเจริญภาวนา อันนี้อาตมาหยิบยกหลวงปู่มาให้โยมฟังหนึ่งองค์ หยิบยกแม่ออกมาให้ฟังหนึ่งคน แต่ความจริงญาติโยมเพิ่นปฏิบัติคือกล่าวมานี่หลายคน บางท่านบางคนก็ฝึกหลานน้อยไปนำ บางท่านบางคนฝึกเหลนน้อยไปนำ จนว่าเหลนน้อยอายุ 6 ขวบ 7 ขวบ กรวดน้ำอิมินา ภาษาบาลีได้สุดปุ๊ดนะ ผลงานของคุณยาย ผลงานของคุณยาย ผลงานของคุณย่า ที่ฝึกหลานฝึกเหลน นี่เอิ้นว่าถ่ายทอดจากรุ่นสู่รุ่น นี่แหละโยม การทำงานเผยแผ่พระพุทธศาสนานี่โดยสายเลือด ไทเฮาก็โดยสายเลือดคือกัน ก็อาศัยพ่ออาศัยแม่เป็นผู้ถ่ายทอด ฝึกหัดกายใจ ให้ฮู้จักพระ ฮู้จักสามเณร ให้ฮู้จักแม่ชี เพิ่นบอกเพิ่นสอนให้ฮู้จักวัด เพิ่นบอกเพิ่นสอนให้ฮู้จักโบสถ์ เพิ่นบอกเพิ่นสอนให้ฮู้จักศาลา เพิ่นบอกเพิ่นสอนให้ฮู้จักกองเพล เพิ่นบอกเพิ่นสอนให้ฮู้จัก นี่คือพระสวดมนต์ เพิ่นบอกเพิ่นสอนว่าคันเฮ็ดจั่งซี้เป็นบาป เฮ็ดจั่งซี้เป็นบุญ นี่ก็อาศัยพ่ออาศัยแม่ อาศัยปู่ย่าตายาย เป็นผู้ถ่ายทอดมาให้ไทเฮาเจ้าข้อยจั่งได้ฮู้จักมาถึงปัจจุบัน ไทเฮาก็สืบทอด สืบสานปณิธานบรรพบุรุษของเฮา สืบสานปณิธาน ถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา เป็นบุญของเฮา ญาติโยมทั้งหลาย ขอให้ภาคภูมิใจเด้อ ต่อมาก็ขออนุโมทนาบุญกับรายนามเจ้าภาพ แต่ว่ามื้อนี้สิบ่อ่านทั้งเบิดนะ เพราะว่ามันสิเบิดเวลาก่อน ก็ขออนุโมทนาบุญนำท่านพระอาจารย์พระครูปริยัตยานุการ เจ้าอาวาสวัดนาแมด รองเจ้าคณะอำเภอเขมราฐ นี่เพิ่นก็เป็นเจ้าภาพเดือนละ 100 บาท พระครูปริยัติพัชโรบล เจ้าอาวาสวัดกลางเขมราฐ วัดชัยภูมิการามเขมราฐ ก็เป็นเจ้าภาพเดือนละ 100 บาท พระอธิการค่าร่ม โอภาโส วัดถ้ำพระศิลาทอง เดือนละ 100 บาท แม่เอี้ยง รูปศรี บ้านนันหัง เดือนละ 100 บาท แม่วัน เจริญท้าว บ้านดันหัง เดือนละ 100 บาท แม่ปราณี มณีสาย บ้านหนองไผ่ เดือนละ 100 บาท คุณพ่อปรีชา คุณแม่อำพร คำหอม บ้านม่วงเฒ่า เดือนละ 500 บาท แม่อ้อย เมืองซอง ร้านส้มตำเขมราฐ เดือนละ 1,000 บาท คุณปวีณา สงวนพิมพ์ บ้านคำแคนใหญ่ ตำบลถ้ำแค อำเภอตระการพืชผล เดือนละ 200 บาท แม่เสถียร ดาโรจน์ บ้านนาแมด เดือนละ 100 บาท แม่บรรจง คูณดี บ้านนาคำ ตำบลพังเคน อำเภอนาตาล เดือนละ 100 บาท แม่บัวไล่ แม่บัวไล่ วงศ์มั่น บ้านหนองเต่า อำเภอนาตาล เดือนละ 300 บาท นี่ล่ะ สงสัยหนึ่งหั้นสิอ่านชื่อเพิ่นผิด ว่าเพิ่นทำวัตรสวดมนต์เทิงเช้าเทิงแลง แม่บัวไล่เด้อ ต่อมาก็คุณยายหวี วงศ์เกย เดือนละ 100 บาท คุณแม่อุดร พันจันทร์ บ้านโนนตูม เดือนละ 100 บาท แม่ชวี อาศรี บ้านโนนตูม เดือนละ 100 บาท นางสาวเกษดา ศรีบู นายไกรเชษฐ์ ชัยโยธา เดือนละ 100 บาท แม่สำรอง ตรีภักดิ์ บ้านโศกใหญ่ เดือนละ 100 บาท แม่ใหญ่กอง ศรีเนตรา บ้านหนองท่าน้ำ เดือนละ 100 บาท แม่ไหล เนตระ บ้านหนองท่าน้ำ เดือนละ 100 บาท แม่ฉวี พ่อบุญยง คำสง บ้านพนมดี ตำบลหนองผือ เดือนละ 200 บาท พ่อบุญมี แม่คำดี พวงทอง บ้านป่าติ้ว ตำบลหนองนกทา เดือนละ 100 บาท นายประสิทธิ์ ชุบคำ นางบุญยง ธานุมา บ้านป่าติ้ว ตำบลหนองนกทา เดือนละ 100 บาท พ่อนรินทร์ บัวพันธ์ เขมราช เดือนละ 200 บาท และก็บริจาคเข้ากองทุนสงฆ์อาพาธอีกเดือนละ 100 บาท แม่ปราณี เชื้อแขก บ้านทุ่งเจริญ ตำบลหนองสิม เดือนละ 100 บาท นายสิทธินนท์ ทองท่า บ้านทุ่งเจริญ เดือนละ 100 บาท อันนี้คือยายกับหลานนะ ต่อมาแม่ใหญ่บุญ จำปาดา บ้านสว่างใต้ ปทุมราชวงศา เดือนละ 100 บาท คือสิได้รับของฝากกันเนาะแม่เนาะ แม่แดง ว่ามะขัน บ้านโนนสูง ก็เดือนละ 100 บาท เดี๋ยวของฝากก็สิไปหา แม่เรืองนภา เคนสุวรรณ บ้านกุดกอย เดือนละ 100 บาท พ่อสุรัตน์ แม่ชูใจ สันทาลุไนย บ้านกุดกอย เดือนละ 100 บาท แม่กรมกาลพันธ์ บ้านกุดกอย เดือนละ 100 บาท แม่ใหญ่คบ พิมพ์ทอง บ้านโนนสว่าง เดือนละ 100 บาท แม่บัวหอม ปรุโปร่ง บ้านดอนสาด เดือนละ 100 บาท แม่บัวไข พุดแดง บ้านกุดกอย เดือนละ 100 บาท กลุ่มสัจจะสะสมทรัพย์ บ้านคำม่วง ปีนี้ 5,000 บาท พ่อแอดแม่นาง บริสุทธิ์ บ้านแก้งหลักด่าน ตำบลหนองผือ เดือนละ 100 บาท กลุ่มสัจจะสะสมทรัพย์ บ้านโนนสูง เดือนละ 100 บาท นางรินลพัฒน์ แพทย์พิพัฒน์ จาก กทม. เดือนละ 500 บาท นางสาวปรมาพร มูลแก้ว เดือนละ 1,000 บาท เอาไว้มื้ออื่นจั่งสิมาอ่านต่อ มื้อนี้เอาไว้ส่ำนี้ ก็ขอโมทนาสาธุการนำเจ้าภาพ ที่ซอยกันสนับสนุนต่อลมหายใจให้กับสถานีวิทยุ ซึ่งปกติแล้วเฮาสิมีกิจกรรมปีละสองครั้ง กิจกรรมครั้งแรก พ.ศ. นี้ เสร็จสิ้นไปแล้วเมื่อวันที่ 18 สิงหาคม 2569 กิจกรรมครั้งที่สองสิเกิดมีขึ้นอีก ในวันที่ 29 เดือนสิงหาคมนี้ละ จึงแจ้งข่าวเล่าบุญบอกศรัทธาญาติโยมไว้ ในมื้อนั้น ก็ขอเรียนเชิญเจริญพร ทางวิทยุกระจายเสียงนี่ล่ะ อาตมาบ่มีซองผ้าป่าแจก บ่มีซองเรียนเชิญแจก อาศัยแต่ไมโครโฟนอันเดียวนี่ล่ะโยม ทุกข์ยากปากหมองก็อาศัยแต่ไมโครโฟนตัวเดียว บอกข่าวเป่าบุญให้ญาติให้โยมทั้งหลายได้ทราบ วันที่ 29 สิงหาคม เรียนเชิญเจริญพร ผู้มีศรัทธาประสาทะ มาร่วมกันทำบุญถวายสังฆทานหรือว่าทอดผ้าป่า เพื่อสมทบร่วมสายทานศรัทธา ร่วมน้ำจิตน้ำใจ เพื่อสิได้มาร่วมพลังเป็นกระแสไฟฟ้า เป็นสัญญาณอินเทอร์เน็ต เป็นสัญญาณโทรศัพท์ บำรุงรักษา ตอนนี้ทางสถานีวิทยุของเฮาก็สิมีการบำรุงรักษา หนึ่งละ สิมีการบำรุงรักษาทั้งเสาสัญญาณอากาศสถานีวิทยุนะ เพราะว่าใช้มา 22 ปีแล้ว ต้องมีการซ่อมบำรุง เช่น สิใส่ไฟยอดเสา แล้วก็ทาสีเสาใหม่ นี่มีแต่จ้างช่างเบิด แนโยม เฮ็ดเองบ่เป็น เพราะอาตมาก็ขึ้นบ่ได้ 60 เมตรนี่ขึ้นบ่ได้ ลองขึ้นเบิ่งแล้วเมื่อ 5 ปีที่แล้ว ขึ้นไปได้ 6 เมตรโยม ยังอีก 50 เมตร 50 ไปปลายๆ ขึ้นได้แค่ 6 เมตร ซุมมื้อนี้น่ะ ซ่อมบำรุงซุมมื้อนี้ เฮาต้องอาศัยช่างทั้งเบิด ญาติโยม จั่งว่ามันก็มีค่าใช้จ่าย ค่าช่างขึ้นเสา ปีนเสา เสานี่มันสูง 100 เมตร เพื่อสิไปติดตั้งไฟยอดเสา ไฟกระพริบแมบแมบแมบนั่นแม่ใหญ่ ก็มีแต่จ่ายเงินทั้งนั้น และในช่วงกลางพรรษานี่ อีกบ่นานนี่ละ สถานีแต่ละสถานีก็สิมีการเชิญห้องแล็บของสำนักงาน กสทช. มาตรวจสภาพเครื่องส่ง มาตรวจคลื่นเครื่องส่ง ว่าอยู่ในสภาพปกติ บ่ผิดบ่เพี้ยน อันนี้ก็เป็นค่าใช้จ่ายหลักหมื่นนะ ปีละหนึ่งครั้งโยม คันแม่นรถยนต์ก็เอิ้นว่าตรวจสภาพรถยนต์ ก่อนสิตรวจสภาพรถยนต์นี่ก็ต้องเปลี่ยนน้ำมันเครื่อง เปลี่ยนน้ำหม้อน้ำ อิหยังที่มันเป็นของเหลวที่มันเสื่อมสภาพแล้วต้องเปลี่ยนให้หมด จั่งไปค่อยตรวจสภาพเครื่องยนต์ จั่งสิผ่าน ฉันใดสถานีวิทยุก็ทำนองนั้นละ ก็ต้องมาตรวจสภาพเครื่องส่ง มาตรวจคลื่น ว่ามันอยู่ในร่องที่ กสทช. ได้กำหนดให้ เป๊ะเป๊ะเป๊ะบ่หั้นนะ อันนี้ก็จึงแจ้งมาให้ญาติให้โยมทั้งหลายได้ทราบเด้อ อย่าลืมวันนัด 29 สิงหาคม ขอเรียนเชิญเจริญพรผู้มีศรัทธาประสาทะ มาร่วมพลัง มากินข้าวร่วมพา มากินปลาร่วมถ้วย มากินกล้วยร่วมหวี ปีละเทื่อในพรรษานี่ ปีละหนึ่งครั้งคือกัน ถวายสังฆทานทอดผ้าป่า แต่ว่ามื้อนั้นสิมีกิจกรรมพิเศษ ก็คือสิมีพิธีมอบใบอนุญาต ที่ได้รับจากสำนักงาน กสทช. มา สิมีพิธีมอบใบอนุญาต ให้เจ้าอาวาสวัดพิษโสภาราม เป็นการรายงานผลงาน เป็นการรายงานประกาศให้ศรัทธาญาติโยมทั้งหลายได้ทราบ ที่สำคัญมื้อนั้น อาตมาคิดไว้ ก็สิมีการจับสลากนะ สิมีการจับสลาก ตอนนี้มีวัตถุอยู่ 12 ชิ้น แต่ในใจอาตมานี่ อยากได้จัก 22 ชิ้น แต่ว่าเฮาก็ได้ครึ่งหนึ่ง เฮาก็ได้ครึ่งหนึ่ง คันแม่นว่าผีบ่ฆ่าม้าบ่เหยียบ ก็คือสิได้ตามฝันตามคิด ก็พยายามว่าอยากให้ได้คือคิด วัตถุที่สิเอามาให้โยมจับสลาก 22 ชิ้นนี่ ก็คือเป็นวัตถุมงคล ใหญ่เด้โยม ผู้ขี้ร้ายถือหลุดมือพุ้นเด้ ก็คือมื้อนี้บ่ทันบอกดีกว่า อำไว้ซะก่อน อำไว้ซะก่อน ก็พิจารณาว่าญาติโยมที่มาร่วมทำบุญถวายสังฆทาน หรือว่ามาทอดผ้าป่าในวันที่ 29 สิงหาคมนั้น ทุกคนก็สิได้ลงทะเบียน ลงทะเบียน บ่เทื่อจับสลาก ผู้ใดโชค ผู้ใดมีโชค ก็สิได้วัตถุมงคลไป อาตมามั่นใจว่าผู้ที่ได้ไปนี่ สิมีความพึงพอใจพอสมควรระดับหนึ่งนะ โดยเฉพาะถ้าเป็นพ่อใหญ่แม่ใหญ่ที่เป็นเอฟซีสถานีวิทยุอยู่แล้วนี่ โอ้ย แม่นสิได้จีแฮง ดีใจ อันนี้เกริ่นๆ ให้ญาติให้โยมฟัง ต่อไปก็ขออนุญาตทักทายผู้ฟังอยู่ทางบ้าน นี่คือ รายการบอกข่าวชาวพุทธเป็นรายการสดนะโยมนะ มื้อนี้ก็โยมวิไล เพิ่นก็มาก่อนหมู่มื้อนี้ และก็มื้อนี้ก็ได้มาทำบุญนำ แต่ความจริงตัวตนไปทำงานอยู่จังหวัดปทุมธานีนะ ออกจากบ้านจากภูมิลำเนา ไปเพื่อรับผิดชอบซอยกันในครอบในครัว ก็เลยต้องได้ไปทำการทำงานอยู่ต่างจังหวัด เจริญพร คุณกรสวย จากบ้านฟ้าฮวนทั้งกุดข้าวปุ้น อาตมาละเข้าใจแต่ว่าบ้านฟ้าฮวนมีแต่อยู่ศรีเมืองใหม่ ที่ไหนได้ อยู่ทั้งกุดข้าวปุ้นก็มีคือกัน เอา อยู่ดีมีแฮง ฝนคงสิหยุดตกแล้วมื้อนี้ คิดว่าแดดคงสิออกคือกัน เจริญพร แม่สำลี เหล่าเมืองกลาง ฟังทางวิทยุเจ้าค่ะ วันที่ 29 เด้อ แม่สำลี อย่าลืม ชักชวนกัลยาณมิตร ไปลุ้นจับสลากนำกัน เทื่อสิได้วัตถุมงคล ผู้โชคดี แต่ว่าตอนนี้วัตถุมงคลอาตมาเอามาไว้แล้ว จำนวน 12 ชิ้น แต่ว่าในใจนี่อยากมีจัก 22 ชิ้น เฮาก็ได้ละครึ่งหนึ่ง แต่ว่าบ่ทันฮู้ว่าเฮ็ดจั่งใดจั่งสิมีอีกครึ่งหนึ่งมาไว้ให้ญาติโยมได้จับสลาก ก็สิเป็นการรื่นเริงบันเทิงธรรม มื้อนั้นได้มากินมาทาน ได้มาถวายสังฆทาน ได้มาทอดผ้าป่า ได้มาคบหน้าค่าตาญาติธรรมกัลยาณมิตร ได้มา บ่แม่นว่าอาหารก็บ่แม่นสิหรูสิหราดอก แต่ก็กินอาหารบ้านเฮาบ้านๆ บ้านๆ แต่ว่าที่สำคัญ ได้มาพบปะหน้าตากัน ได้ไถ่ถามกันว่าผู้ใดสุขผู้ใดทุกข์จั่งใดจั่งใด ได้มาเห็นกันก็มีความสุขทางใจ ญาติโยม ต่อมาก็เจริญพร ไปพู้นทั้งคุณกัญญาภักดิ์ พูลสวัสดิ์ จากอำเภอบางสะพาน ประจวบคีรีขันธ์ เจริญพรคุณเกษินี ไม้นุช จากนนทบุรี แจ้งมาว่าระบบภาพระบบเสียงในโลกออนไลน์ชัดเจน ขอโมทนาขอบใจ และก็ต่อมาคุณกัญญาภักดิ์ก็บอกว่าแชร์ให้แล้ว แชร์แล้ว นี่ล่ะ มันได้ประโยชน์หม่องนี่แหละโยม ซอยกันเผยแผ่ ความจริงแนวใดที่มันเป็นประโยชน์เป็นสาระ เฮาก็ซอยกันแชร์ไป เฮาคิดให้เป็นกุศล มันก็เป็นกุศลนะ เฮาคิดบ่เป็นกุศล มันก็เป็นอกุศลเท่านั้นเด้ อ้าว เจริญพร ลุงปิ่นอาภรณ์จากวังสะพุง จังหวัดเลย ตอนนี้ทั้งบางสะพานเพิ่นว่ากำลังกินข้าวเที่ยง ได้เวลาพักผ่อนหย่อนใจ ฟังรายการบอกข่าวชาวพุทธไปนำ อ้าว ก็อย่าลืมขวดน้ำอยู่ใกล้ๆ แก้วน้ำอยู่ใกล้ๆ คันแค้นข้าวก็อย่าลืมขวดน้ำ ต่อมาก็เจริญพร แม่พรมมา บ่ฮู้ว่าฟังจากจังหวัดใดน้อ แม่พรมมา เขียนมานำนี่เด้อ สาธุ สาธุ ผู้ข้าฟังจากจังหวัดนั้น อำเภอนี้ ก็ว่าไป เจริญพรโยมฉลวย โฉมศรี จากสุพรรณบุรี ฟังทางวิทยุ เจริญพร อันนี้ก็ถวายความเคารพพ่อท่าน พบปะกันเมื่อกี้นี่ละ มามีกิจกรรมกลุ่มสัจจะสะสมทรัพย์ของคณะสงฆ์อำเภอเขมราฐ อยู่ที่วัดพิษโสภาราม ก็มาฉันเพลนำกัน เจริญพร คุณแม่สาคร ชุรา ฟังจากอำเภอพิบูลมังสาหาร บ้านเมืองอุดมสมบูรณ์เด้ พิบูลมังสาหาร กินเท่าที่มี ดีเท่าที่ทำได้ โยม ฟังจากไสน้อ อ้อ ชื่อเพิ่นก็คือชื่อยาวแท้ล่ะ กินเท่าที่มี ดีเท่าที่ทำได้ ฮะ เจริญพร เจริญพร คุณเอื้องพร อำภาพันธ์ จากสุพรรณบุรี แม่สมหญิงมีชื่อจากลพบุรี ก็ขอให้ทุกท่านทุกคนอยู่ดีมีแฮงทุกท่าน เจริญพร แม่ชูใจ สันทาลุไน อย่าลืมบอกพ่อใหญ่เสี่ยงนำแหน่เด้อ วันที่ 29 มีนัดญาติธรรม ที่สถานีวิทยุ 102.75 เมกะเฮิรตซ์ ประจำปี 2569 ครั้งที่ 2 ครั้งที่ 2 เด้อโยมเด้อ อย่าลืมบอกพ่อเสี่ยง บอกกัลยาณมิตร ผู้ที่บ่ได้ฟังวิทยุ อ้าว ผู้ใดบ่ทันได้ฟังวิทยุ ก็ให้ไปวันที่ 29 ไปจับสลาก สิได้วัตถุมงคลนะ เจริญพร คุณสำราญ ธนสารกุล แจ้งพิกัดนำแหน่เด้อ ฟังจากจังหวัดใด คุณกรสวยบอกว่าฝนหยุดตกแล้ว มื้อนี้เริ่มมีแสงแดดแล้ว เออ สาธุ อ้าว สิได้ตากผ้าตากแพ ต้นไม้สิได้เขียวสดใส ได้รับแสงแดด คุณแม่สู้เพิ่นบอกว่ากราบสาธุ บ้านอิหยังน้อนี่น้อ สาธุข้าน้อย เป็นเจ้าภาพขนมจีน ข้าน้อย สาธุ โอ้ ตัวหนังสือคืออ่านยากแท้วะ โอ้ ความหมาย โอ้ เพิ่นสิเป็นเจ้าภาพโรงทานข้าวปุ้น โอ้ยเนาะ เพื่อสิเข้าใจนะ เจริญพร อนุโมทนาบุญนำหลายๆ แม่พี่ออมสิน แม่น้องกระปก โอ้ย ลูกสาวอยู่ทางบ้าน ฟังหลวงตาอยู่เจ้าข้า ว่าซั่น อ้าว อยู่ดีมีแฮง มีความสุขกายสุขใจ มาแนมเบิ่งทางจอโทรศัพท์ ก็อยู่ดีมีแฮง ทักทายมาทางอิหยังนี่ ทองปิ่นหรือทองปิ่น มีคุณต้นกล้า กราบนมัสการครับผม อ้าว อยู่ดีมีแฮง คุณรัตนา คันไส้ อยู่ดีมีแฮงทุกท่านทุกคน ยายรัฐ เอา บ่ฮู้ว่าฟังจากไสแหน่ คำพันธ์ เที่ยงธรรม อ้าว แม่นจั่งใดก็อย่าลืมบอกพิกัด ฟังมานำสิดีเด้อโยม เป็นการทำความรู้จัก สิได้มีกัลยาณมิตร เจริญพรคุณเด่นชัย เด่นชัยประดิษฐ์จากสุพรรณบุรี นี่คือเอฟซีที่ติดตามมาให้กำลังใจรายการบอกข่าวชาวพุทธ เอาละ บาดนี้ก็มาเข้าถึงเนื้อหาสาระเรื่องที่สินำมาบอกให้ญาติโยมได้รับทราบ ให้ได้ระมัดระวัง เรื่องแรกขอบอกข่าวชาวพุทธให้ทราบว่ามีมารสังคม บ่ฮู้ว่าสิเว้าผิดหรือสิเว้าถูกก็บ่เข้าใจ ที่ว่านี่ก็เพราะว่ามีข่าวใหม่ล่าสุด ช่วงเข้าพรรษา อุบาสกอุบาสิกาพากันทำบุญทำทาน ญาติโยมก็พากันไปหาเครื่องไทยธรรม วัฒนธรรม ชาวพุทธเฮาก็บ่ลืม คือผ้าอาบน้ำฝน บางท่านบางคนผู้ที่ศรัทธาหลายศรัทธานัก ก็ซื้อผ้าไตรเป็นไตร เพราะว่าอยากได้บุญหลาย อยากทำบุญให้ครบ ไปถวายครูบาอาจารย์ หลวงพ่อ หรือว่าหลวงพ่ออุปัชฌาย์ เจ้าอาวาส หรือผู้ที่ศรัทธา เมื่อมีศรัทธา พอทำได้ ก็ตั้งอกตั้งใจทำ ซื้อผ้าไตรไปถวายพระ แต่ว่าญาติโยมเฮา ซื้อผ้าไตรก็มีหลายรูปแบบ หนึ่ง ซื้อทางออนไลน์ ซื้อทางออนไลน์ ซื้อทางพัสดุ โดยที่เฮาบ่ได้จับ บ่ได้บาย บ่ได้เห็นสินค้า เห็นแต่ภาพถ่าย สั่งซื้อ ได้มาแล้วก็เอาไปถวายพระ พระรับถวายแล้ว เห็นว่าห่อดี แพ็คดี มียี่ห้อ พระก็คิดว่าสิได้ใช้ฉลองศรัทธาญาติโยม แต่ว่าบ่เทื่อแกะถุงพลาสติกออกมา เปิดกล่องกระดาษออกมา หยิบผ้าจีวรออกมา โยมเอ้ย เป็นการยัดใส่ เอาเศษผ้าขี้ริ้ว เศษผ้าต่างๆ ผ้าดำ ผ้าแดง ผ้าขาว ยัดเข้าไปทางใน แค่เอาผ้าจีวรห่อ แกะเบิ่งส่ำใดส่ำหนึ่งก็เห็นว่าเป็นผ้าไตร แต่ว่าในไส้มันน่ะ มีแต่เศษผ้าโยมเอ้ย ผู้ใดเคยตัดเย็บเสื้อผ้าก็สิเข้าใจคำว่าเศษผ้ามันเป็นทรงใด มันก็เป็นริ้วยาวคาศอกคาแขน เมตร 2 เมตร คือหางว่าวเนี่ย นั่นล่ะ เขาเอิ้นว่าผ้าจีวรยัดไส้ ขาย ญาติโยม ซื้อลักษณะแบบนี้ไปถวายพระ ก็เลยบ่เกิดประโยชน์ อันนี้ก็ฝากให้พ่อแม่พี่น้อง พุทธศาสนิกชนไทเฮา ผู้มีศรัทธาประสาทะ คันมีศรัทธาแล้วจะต้องให้ศรัทธาญาณสัมปยุต ต้องเป็นผู้มีศรัทธาประกอบไปด้วยปัญญา อย่าหลงเชื่อง่ายๆ มักง่ายสิได้ยาก ลำบากสิได้ดี สุภาษิตนี้ปราชญ์โบราณเพิ่นกล่าวไว้มานานนับนานเป็นร้อยปี มักง่ายได้ยาก ลำบากได้ดี ซุมื้อนี้มันเป็นยุคโฆษณา ยุคซุมื้อนี้เป็นยุคโฆษณา โฆษณาเกินจริง โฆษณาเกินความเป็นจริง โฆษณาเหลือเชื่อ ผู้ใดเชื่อง่ายผู้นั้นก็เบิดกระเป๋าแป ดังนั้น ต้องสังวรระวัง อย่าไปเชื่อหยังง่ายๆ สิซื้อสินค้าจากออนไลน์ก็ต้องเบิ่งซะก่อนว่า ร้านค้าน่าเชื่อถือได้หรือไม่ได้ ร้านค้าที่น่าเชื่อถือได้หรือไม่ได้ เฮาสิเฮ็ดจั่งใดล่ะ เฮาจั่งสิฮู้จัก จั่งสิฮู้ว่าน่าเชื่อถือและบ่น่าเชื่อถือ เฮาสิเฮ็ดจั่งใดล่ะบาดนี้ นี่แหละญาติโยมทั้งหลาย ต้องระมัดระวัง ตั้งใจใคร่ครวญพิจารณาเด้อ อย่าหลงเชื่อหยังง่ายๆ ง่ายๆ มักง่ายได้ยาก ลำบากได้ดีนี่มันเป็นสัจธรรมนะ โยมนะ อันเรื่องนี้ต้องเชื่อพระนะ อย่าสิไปว่าเชื่อพระ ถ้าเชื่อพระแล้วเสียสะเสียสาย บ่แม่น คำว่าพระในที่นี้ก็หมายถึงว่า เป็นพระสงฆ์ที่อยู่เป็นหลักเป็นแหล่ง ที่ชาวบ้านฮู้จัก บ่แม่นประเภทว่า 2 โมง 3 โมงยังย่างเลาะบิณฑบาตในตลาดสด ย่างบิณฑบาตอยู่ในตลาดนัดอยู่นี่ อันนั้นก็อีกละ ชาวพุทธเฮาต้องซ่อยกันเป็นหูเป็นตา โยมเอ้ย ต้องซ่อยกันเป็นหูเป็นตา บ่แม่นว่าเห็นหัวโล้นห่มผ้าเหลืองทรงคือพระ ก็สิดีดมือตับ โอเค บ่โลด บ่แม่นเด้ เดี๋ยวก็เจอของปลอม ของปลอมแนวใด ก็เพราะคนปลอมโตเป็นพระ แล้วก็มาเฮ็ดบัตรสี สร้างความเสียหายให้กับสถาบันพระพุทธศาสนา จั่งว่าให้พุทธศาสนิกชนเฮานั่นพิจารณาคักๆ เฮาเห็นหยังด้วยตา ก็อย่าสิฟ้าวคิดว่าแม่นโลดตามที่ตาเห็น เฮาบ่ทันเห็นไส้ใน ก็อย่าฟ้าวเชื่อ มันจะต้องมีความรู้จัก มีหลักฐาน ถ้าว่าเป็นพระภิกษุ เป็นหยังคือบ่จักกาลเทศะ นี่โยมก็ต้องรู้จักคิดซะก่อนนี่แหม ถ้าพระภิกษุ โดยเฉพาะเข้าพรรษามานี่ ออกบิณฑบาต เพิ่นก็ต้องรอให้รุ่งอรุณ จั่งสิออกจากวัด นี่หนึ่งละ สอง บ่สายเกินเหตุ เช่น 2 โมงเช้า 3 โมงเช้า ไปบิณฑบาตอยู่ในตลาดสด ตลาดนัดจั่งซี้ อันนี้ก็ไม่ใช่ละ นี่นะ ต้องสังเกตนะโยม ถ้าพระสงฆ์ผู้เพิ่นอยู่วัดวาอารามเป็นกิจจลักษณะ อยู่จำพรรษาอาวาสแห่งใดแห่งหนึ่ง เพิ่นสิออกบิณฑบาตเฉพาะในชุมชนหมู่บ้าน วัดที่เพิ่นอยู่เท่านั้น สิบ่ไปบิณฑบาตในตลาดสดตลาดนัด อันนี้โยมก็ต้องฟังคักๆ แต่ยกเว้นบ้านเก้งเหนือ เป็นหยังคือยกเว้น ยกเว้นก็เพราะว่าตลาดนัด ไปวางตลาดนัดอยู่ถนนพระเดินบิณฑบาต แต่ใดแต่ไรมา สิบ่ให้พระย่างหั้น มันก็บ่ใช่นะ ไอ้บ้านแก้งเหนือ ตำบลแก้งเหนือ อำเภอเขมราฐเนี่ย ไปวางตลาดนัดใส่ถนนที่พระเดินบิณฑบาต ถนนเส้นนี้พระเดินบิณฑบาตมาบ่ต่ำกว่า 60 ปีละโยม นะ แต่ว่าเพิ่งมาตลาดนัดนี่เพิ่งมาตั้งหว่าง 5 ปี 10 ปีนี่ พระก็เลยได้เดินผ่านตลาดนัด นี่คันแนวนี่ก็อีกกรณีหนึ่ง เพราะว่าหยัง เพราะว่าผู้บริหารบ้านเมืองเฮา จัดการบริหารตลาดนัดบ่เป็น เอาถนนทำตลาดนัด เพราะคิดว่าคันบ่ขายอยู่ถนน ย้านคนบ่ซื้อ เบิ่งติแหละความคิดคนโยม ความจริงตลาดนัดมันจะต้องเป็นอยู่สถานที่ที่ห่างถนนพอประมาณ อย่างขี้ร้ายก็ห่างจากถนนจัก 4 เมตร 5 เมตรแหน่ ถนนนี่สำหรับรถยนต์ จักรยานยนต์ มอเตอร์ไซค์ สามล้อ จักรยาน คนสัญจรไปมาตลอดเวลา ไม่ใช่ที่จะมาวางตลาดนัด นี่ ที่อื่นเขา โอ้ย ตลาดนัด โยม คันผู้ใดเคยไปต่างประเทศ อย่างสหรัฐอเมริกานี่ ตลาดนัดเขาเป็นโซนของเขาเฉพาะเลย สิไปอยู่ใกล้ถนนหลวงนี่ โอ้ย ตาย อันตราย แต่ว่าบ้านเฮานี่ ซุหม่อง บ่แม่นแต่ตำบลแก้งเหนือหม่องเดียวเด้ บ่แม่นแต่เป็นบ้านแก้งอย่างเดียว หลายๆ หม่อง หลายๆ ที่ในจังหวัดอุบลนี่ ชอบเอาถนนหลวงทำตลาดนัด แม่ค้าแม่ขายก็อ้างว่า คันอยู่ไกลหนทางบ่มีผู้ไปซื้อ โอ้ย ความคิด โยมเอ๋ย อันนี้ก็เอิ้นว่า มันบ่สมบูรณ์แบบนะ เบิ่งๆ แล้วที่ผ่านมาก็ ตลาดนัดก็บ่เห็นก้าวหน้า บ่เห็นเจริญ ก็จั่งซั้นล่ะ บ้านๆ จั่งซั้นล่ะ แทนที่ว่าเฮาสิมีที่โล่งๆ เป็นสนามต่างหากไว้เฮ็ดตลาดนัด มีสายโทรศัพท์เข้ามา เบิ่งดูว่าสิมี ว่าจั่งใดแน่ อ้าว เจริญพร ขอกราบนมัสการข้าน้อย โทรจาก โทรจากบ้านกกตอง อำเภอกุดข้าวปุ้นข้าน้อย อ๋อ อันตลาดนัดก็อยู่หนทางคือกันบ่ โอ้ย บ้านข้าน้อยอยู่ดีหลาย อยู่ศาลากลางบ้าน มีเดิ่นเทปูนให้บักกว้างไป นี่ โอ้ เท่หลายข้าน้อย อ๋อ สมกับว่าเป็นบ้านแม่ใหญ่มโนราอีหลีเนาะ ศาลากลางบ้านกะหลังบักใหญ่ กะขายได้ พวกขายของเครื่องใช้หยัง เขาเจ้าก็เข้าขายในหั่น พวกบ่ได้ห้าม เทปูนยามตากข้าวก็ไปตากเมิดบ้านอยู่หั่น มีที่ มีศาลาสาธารณะ โดยข้าน้อย บ้านเฮาเอิ้นว่าศาลากลางบ้านเนาะแม่เนาะ โดยศาลากลางบ้านน่ะ แต่ว่าก็อยู่ติดทางใหญ่ แต่ว่าหั้นบ่ได้ให้ออกไปหันทาง อยู่เดิ่นนี่ก็บ่ทน ดีหลาย คน อันบ่ได้เฮ็ดตลาดใส่ถนนก็ คนก็ไปซื้อดีอยู่เด้ล่ะเนาะ ก็ดีเด้ล่ะ ก็พอดี แล้วก็ลางคนก็เข้าวัด ก็พอดีอยู่ประตูโขงวัด นั่น โอ้ ไป ผู้อยากเอาไปแม่ออกเขาเจ้า พวกมาขายของ อยากเอาไปทำบุญวันศีลวันพร เขาเจ้าก็เข้าไป แม่ออกไปหลายๆ ก็ อุ้ย มื้อนี้วันพระตัว เขาเจ้าก็มีแนวกินแนวอยาก เขาเจ้าก็เอาไป ก็ม่วนอยู่เด้ล่ะ ดีอยู่ ข้าน้อยบ่ได้ออกหันทาง ดีหลาย ความปลอดภัยมันก็มี โอ้ย ข้าน้อย บ่เกิดอุบัติเหตุ นอบนมัสการ ข้าน้อยอยากเว้านำ สาธุ สาธุ ดีมาก ดีมาก แม่มโนราเพิ่นบอกว่า บ้านเพิ่นตลาดนัด บ่ได้อยู่ถนน อยู่ศาลากลางบ้าน บ่ได้ใช้ถนนเฮ็ดตลาด บ่ได้ใช้ถนนเป็นตลาด ฮะ ก็ถือว่าผู้นำชุมชน ผู้นำหมู่บ้าน มีศักยภาพนะ เป็นระเบียบ เป็นแนวทางที่ดี เป็นไอดอลที่ควรเอาแบบอย่าง ที่สำคัญคือมีความปลอดภัย ผู้ไปผู้มาก็ปลอดภัย แม่ค้าแม่ขายก็ปลอดภัย สะดวกสบายนะ แต่ว่าตลาดบางที ตลาดใหญ่ก็บ่อึด อยู่ในเมืองก็มี ใช้ที่ถนนหลวงนี่เป็นที่จอดรถ จนว่าการสัญจรไปมานี่ลำบาก เช่นเวลาเช้า เวลาแลง ไปมาก็ลำบาก ลำบากเพราะคนมาตลาด จอดรถริมถนนยาวเหยียด แล้วก็เลนแรก เลนสองก็เบิด ไปไปมารถก็ติดบาดนี้ นี่เอิ้นว่าการสัญจรไปมาก็ลำบาก บางหม่องตลาดนัดหรือว่าตลาดประจำชุมชน อย่างตำบลหัวนานี่ ตำบลหัวนา อำเภอเขมราฐ ที่จอดรถเขาเจ้าก็มี กว้างปานหยัง แต่ว่าผู้ใช้บริการนี่ คือผู้นั่งรถยนต์มานี่ บ่ยอมไปจอด มีแต่อ้างว่าแป๊บเดียวดอก คราวเดียวดอก แป๊บเดียวดอก ผลสุดท้ายก็จอดเต็มถนน รถก็ไปยาก เพราะว่าหยัง เพราะว่าสังคมเฮาบ่จัดระเบียบ ก็เลยเป็นภาระให้กับสังคม อุบัติเหตุก็เคยเกิดขึ้นเด้ อยู่บ้านหัวนานี่ เคยเกิดอุบัติเหตุ จั่งว่าฝากไว้ญาติโยม ผู้ใด เอิ้นว่า ผู้ใดมีหูมีตา ก็ซอยกันเบิ่ง ซอยกันแยง โดยเฉพาะอย่างยิ่งผู้ที่มีส่วนเกี่ยวข้องในการบริหารจัดการในส่วนนั้นๆ อันนี้ก็ฝากให้ญาติให้โยมพิจารณาเบิ่ง อันนี้บ่แม่นว่า อ้าว เรื่องอิหยังของพระ พระมายุ่งเกี่ยวกันหยัง มาให้สติ จั่งว่ามาเล่าสู่ฟัง เว้าถึงว่ามันมีเหตุมีปัจจัยนะ สำหรับในท้ายรายการนี้ อาตมาก็สินำญาตินำโยม พากล่าวคำอโหสิกรรม ในช่วงฤดูเข้าพรรษานี่ ให้ทุกท่านทุกคนตั้งใจ ผู้ใดว่าได้ก็ว่าตาม ผู้ใดว่าบ่ได้ก็บ่เป็นหยัง ฟังซื่อๆ ก็ได้ เป็นคำอธิษฐาน อโหสิกรรม ว่าตามก็ได้ ข้าพเจ้าขออโหสิกรรม กรรมใดที่ข้าพเจ้าทำแก่ผู้ใดไว้ ในชาติใดๆ ก็ตาม ขอให้เจ้ากรรมนายเวร จงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรจองกรรมกันต่อไปเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าไว้ก็ตาม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อจะได้ไม่มีเวรไม่มีกรรมกันต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า ครอบครัวของข้าพเจ้า บุตรหลานของข้าพเจ้า ตลอดจนวงศาคณาญาติ และผู้มีอุปการะคุณแก่ข้าพเจ้า จงมีความสุข จงมีความเจริญ ประสบแต่สิ่งที่ดี และสิ่งที่ชอบด้วยเทอญ ให้ตั้งอธิษฐานเป็นประจำทุกวันทุกวันก่อนสินอนเด้อโยมเด้อ อันนี้ก็เป็นการฝึกไว้ สุดท้ายก็ให้แผ่เมตตาให้ตัวเอง ว่า อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งสิ้นเถิด บุญใด กุศลใด ที่ข้าพเจ้าได้กระทำบำเพ็ญมาแล้ว ขอให้ข้าพเจ้าเป็นผู้มีศีลดี มีสมาธิดี มีปัญญาดี ทุกขณะจิต ทุกขณะอารมณ์ ดับทุกข์ได้ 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 และแก้ปัญหาได้ง่ายๆ ในที่ทุกสถาน ในกาลทุกเมื่อเทอญ ให้โยมว่าก่อนสินอน ทุกมื้อทุกมื้อจั่งซี้เด้อ สำหรับมื้อนี้รายการบอกข่าวชาวพุทธก็เป็นว่าเบิดเวลา อาตมาภาพขอยุติไว้เพียงส่ำนี้ มื้ออื่นมาพ้อกันใหม่ ขอเจริญพร เวลา 13 นาฬิกา